라이프 출발하겠습니다. 자, 서서히 속도 올리면서 거생하도록 하겠습니다. 자, 오른쪽 10회 방향, 저 이제 아웃인 아웃라인으로 주행을 하시겠고요. 자, 인, 그 다음에 아웃. 자, 보시면서 탈출 라인 쪽으로. 자, 브레이킹 포인트에서 분명하게 브레이킹 확실하게 해주시고, 터닝 포인트에서 자, 이펙스 방향. 바짝 붙어서, 자, 어디나, 활용을 해주시고요. 핸들을 갖다 바로 볼 수 있게끔 해주십시오. 차 탈출하고나요? 가속하도록 하겠습니다. 세 번째 차 탈출. 자, F들 가속 하겠습니다. 가속. 핸들링 부드럽게 가져가시면서 왼쪽으로 속도 부드럽게 쭉 올려주시기 바랍니다. 가속성에 대한 부분들, 자, GSF 가속성에 대한 부분들 쭉 보시고요. 스피드 포인트 200m, 브레이킹 포인트 쭉 강하게, 브레이크 강하게. 자, 90km, 80km까지 쭉 떨어뜨려 주시고요. 왼쪽 CP 포인트 방향 쪽으로, 자, 안쪽으로, 상호음도 마찬가지. 자, 올라갈 때 부드럽게 악셀링 가속. 자, 핸들이 많이 꺾여 있는 상태에서 악셀을 강하게 가져가지 않습니다. 오르막 구간에서는 부드럽게 핸들링으로 왼쪽 숨어있는 CP를 공략한다 생각하시면서 왼쪽 CP 바짝 붙어서 공략, 부드럽게 악셀링. 호응도 마찬가지. 자, 다시 이어지는 내리막 우측 시야 두시고 우측에 자, 에픽스 방향으로 시야를 두시면서 부드럽게 악셀링 컨트롤합니다. 자, 올라갈 때는 악셀 부드럽게 치고 올라가면서 자, 가속, 부드럽게 가속. 왼쪽 숨어있는 왼쪽 콘도 공략을 하시면서 바깥쪽 아웃라인 쪽으로 쭉 치고 나가주십시오. 자, 여기는 약간의 부속 코너링입니다. 자, 우측 CP를 스피드 시작하면서 바깥쪽으로 쭉 끌고 나오면서 아웃 공략. 자, 지금 컨텐츠의 롤이나 이런 부분들도 꼼꼼하게 챙겨보시고요. 속도는 충분하게 40km에서 50km까지 충분하게 줄여주신 후에 다스렸다가 핸들이 펴지는 순간에 저희가 이제 직선 상황을 만들어 놓고 악셀 부드럽게 가속해서 풀 가속합니다. 자, 2번 차 가속, 3번 차 탈출 가속. 자, 브레이킹 포인트, 충분한 브레이킹. 왼쪽에 파란색 터닝 포인트에서 부드럽게 턴인. 자, 에펙스 방향 우측 시야 두시면서 부드럽게 악셀링 컨트롤 해주시면서 바깥쪽으로 아웃인 아웃라인 활용해서 탈출하면서 악셀. 2번 차 악셀, 3번 차 탈출 악셀. 대략적으로 70km 정도로 북각권으로 오른쪽 왼쪽 눌리는 서스펜션의 느낌 밸런스 보시면서 탈출합니다. 탈출하면서 핸들 똑바로 만든 상황 악셀 쭉까지 갑니다. 백미터지점 브레이킹 충분하게 자, 80km에서 자, 에이펙스 공략 우측 자, 바짝 붙어서 공략해서 아웃인 아웃라인으로 자, 상호공 차량 마찬가지. 이번 코너가 의외로 브레이킹이 조금 많이 들어가야 되는 부분입니다. 터닝 포인트에서 안쪽으로 바짝 공략하면서 부드럽게 악셀링, 자, 조절, 자, 복합 코너입니다. 여기도 마찬가지로 오른쪽 왼쪽 이어지는 복합 코너에서 핸들링 잘 해주시고요. 자, 마지막 차 탈출 악셀 가속 한번 하겠습니다. 풀 가속, 핸들 부드럽게 가져가셔야 됩니다. 자, 속도 대략적으로 180km 넘어가고 있고요. 자, 195, 200. 자, 놓고 서지점 브레이킹. 자, 충분하게 브레이킹. 자, 왼쪽. 자, 이제 천천히 넘겠습니다. 자, 오르막에서 부드럽게 악셀링. 자, 여기서는 다스리는 구간. 왼쪽에 숨어있는 히든콘. 자, 블라인드 콘 공략. 부드럽게 악셀링 해주시고요. 자, 내리막 우측 시야 두시면서 터닝 포인트에서 오른쪽으로 악셀링 포인트. 자, 이제 오르막에서는 부드럽게 가속하면서 토크감도 느껴보시면서 쭉 밀고 올라갑니다. 그리고 왼쪽 바로 공략 숨어 있습니다. 스피드 시작게끔 공략하시고 바깥쪽 이용하시고 다시 이제 약간의 고속 컬러링. 자, 우측 스피드 시작해 바짝 붙어서 최대한 바짝 붙어서 악셀